在臺中个客家庄石岡有一個後生主廚，佢自細看等厥婆䌈粽仔、炒料仔，炒到香香香，就同這好味緒相續下來，變做佢盡有故事个五寶飯。裡肚个香菇、蝦皮、肉絲、韭菜花這兜料仔，炒香過後，攪飯共下食，香噴噴仔，當茶飯。當多人客去都會點這品料理來食，還得著个亞太年度十大名菜店个光榮。當後生又當有熱情个主廚，出外庄學个幾下年，決定愛轉去接屋下業仔，就煞猛發揮創意，求新求變。來看𠊎兜个報導。 在山城肚項開業26年个小食店，恁多年來一直無麼个大改變。逐朝晨就開始準備，對細人開始，一一確認食材，還有確認盡多人愛、盡受歡迎五寶飯，配料有齊無，項項都做毋得少。 細漢時𠊎看阿媽在廚房炒个餡料，應該客家肉粽个餡料，係，啊𠊎都會感覺，該餡料都係講，做達到炒來做下恁香恁呢，啊𠊎都會迫不及待，還吂食飯个時，𠊎都會先去偷舀該餡料來食。啊，因為愛等粽愛菜，該糯米還有個時間，啊𠊎都等毋赴該時間，𠊎都先去將該𫣆講个白飯、白飯，先將一碗个白飯，叫阿媽炒一個餡料來食恁呢。𠊎想，哦，這个味道真恁香啊！ 後生主廚林成輝，盡難添放忒个，就係厥婆䌈粽仔、煏香料仔个幾多寶。佢對做餐飲業過後，一心想愛同這好味緒傳下去。本身講係五寶飯，其實料仔早就毋單淨五種。 啊，因為𠊎做餐做差毋多13年个時間，𠊎轉來這時，𠊎就想，薑絲炒大腸、客家小炒，這兜總係當基本个東西，你哪項總係食得著。所以𠊎都一定愛做一個創新，看有麼个菜係出來，人家感覺無共款，佢就會當當愛來兩食飯。 韭菜花係五寶飯个靈魂。考慮到有兜人毋好食味緒恁重个韭菜，林成輝特別改用韭菜花，食起來又脆又當香，切到幼幼，人客就較接受得著。接下來同切好个同香菇、肉絲、蝦皮這个料仔共下炒。韭菜花加落去過後，只愛炒一下仔，就好撈起來了。過後，再過同這兜有味个料仔，勻勻放到飯項，燒漉漉仔，又香又好食。 差不多了，食淨淨吼，只要食淨淨，好食啦，好食啦。 好吃不膩吼，很好吃就對了啦。 又香又好食个五寶飯一出桌，當受人歡迎。其他个乜差毋多逐盤都分人食淨淨仔。 其實一般呢，我是不吃飯上面有東西的，我都只吃白飯。但是它這個飯呢，不會太鹹，而且它的軟硬度也剛好，又配上這個配料，吃起來口感很好，尤其是一起攪的時候。 𫣆炒个時，使毋得炒得忒燥，因為忒燥就感覺係拌飯个感覺。𫣆都係有愛保留一絲該五寶飯个湯汁流到該規个飯底下，但是閣使毋得忒濕，忒濕个話就會忒鹹。因為𫣆五寶飯都係較重口味个料理，所以講，你保留有一絲湯汁，分人食攪該飯有一絲該味恁呢。 用平常時食得著个料理，買著人客个心。人客儕儕都當肯定小食店。這个小姐還準備愛同無食忒个打包帶轉去，下日餐繼續食。 像䌈粽个料，逐樣都恁好食，食到請人食，食到毋盼得好打包轉。 林成偉當會想，乜當會變，研發了幾齣新个菜色，乜當用心安菜名。像係這品芋見四季招朋友，芋係芋仔个芋，招係辣椒仔个椒。該算來青菜，愛仰會交朋友呢？ 𫣆煎這芋卵吼，對好該煎恁呢赤赤，恁呢像有恁呢石頭个感覺恁呢。 原來係佢想愛人客食飯个同時，又食得著青菜，就同地方个特產摎摎起來，切到一塊一塊，共下炒。恁呢青菜就做得交朋友了。 𠊎轉來𠊎就想哦，愛將外背學个東西轉來呈現分𫣆兩个大自家人，感覺講，哦，𫣆兩有改變，來做一个𫣆正統个客家菜个餐廳按呢。所以講，你轉來个創新一定愛多嘛，因為客家菜大自家總係按呢做，你一定愛做一出東西出來，分人感覺到，這間店都正經有當多特殊个東西，人都會專程愛來你這食飯。 自細對煮食當有興趣，佢細細仔就會拿鑊鏟。林森偉行做廚這條路行了10過年，佢決定愛轉屋下接爺哀開个小食店該下，乜溝通了當久。 佢到外背學習外語嘛，愛轉來時，佢就講佢都無愛同外背領人个死薪水啦。佢講吼，佢愛轉來接𠊎，𠊎就講，你轉來接𠊎，你个外背个做个方式同兩个方式無共款啊。你外背係做快炒，乜做个漢堡店嘛，啊，你兩做餐廳做快炒，按呢無搭啦，無共款个菜色啦，吼。 當擔硬又堅持个林森偉，係決定目標就毋會凊彩講無愛。世代之間觀念有爭，還較愛時間來溝通。兩子哀輒輒就像按呢討論到飯爛燦呢，還係無出無處。 媽媽也沒有講贏啊，就是 誰都不講，誰都沒有輸贏，就算了。 哎呀， 改天再講。 改天再講啊。但是我覺得啦，到最後媽媽都會，就是她都會接受。 接受她的意見。 講過較多，厥媽媽就堅持一點。 轉來就係講，𫣆兩在地都係客家人嘛，啊，都愛傳承𫣆客家料理啊，係啊。 2年多前，我還在外面當工程師啊，然後因為臨時請不到人，又需要即戰力，然後我就被叫回來了。跟弟弟一起工作，不要說什麼誰負責誰的啦，我們就是互相合作嘛。 這間細店仔行過个921大地動，當時還細个細人仔，20零年過忒咧，大咧，這下後生人轉來同屋下業仔接下來，四代同堂共下過日咧。 啊，這滿這韭菜，等下𫣆都來擇擇咧。 擇擇咧啦。 係啊，啊，都， 差不多來煮啊。 係啊，看這炒麵嘛係得用啊，係啊。 一屋下人做得共下，係林森偉事業項盡大个動力。同老人家个手藝接下來，繼續行做廚這條路。 這滿嘛當多人無愛食這韭菜呢，但是𠊎總下會食啊，係啊，啊，細漢時，像𠊎細漢時，𠊎就當記得總下食大家个粽啊，吼，實在好食啊。該，係啊，吂，總下吂煮好就先緊偷拈來食，按呢後背人愛食麼个，係無？該佢罵𠊎，結果罵到這滿得到十大名菜了，係啊。 傳統當中求變化，接下小食店个後生主廚，一步一步仔顧好味緒，當煞猛愛客家味緒繼續傳承下去。